1999，你好，𠊎姓楊，真歡喜摎你服務。 楊小姐，你好，請教你，𠊎愛人這，卡數係𠊎个爺母照顧細子，敢會用申領補助款？ 恭喜你！爺母兜渡細子頭好。人講日時頭阿妹有人渡，轉來又係三頓燒。你正知爺母渡有幾好啊？請問一下先生貴姓？ 𠊎姓張。 張先生，你好！若係0到2歲个小朋友，得阿公阿媽照顧，會用同時申請中央內政部个補助，和恩人市府个平價托幼津貼。 請問係補助幾多錢咧？ 內政部个部分係2000箍到5000箍，分市府係提供2000到3000箍。 小姐，勞力你，𠊎知啊。 請問也有會用摎你服務个所在無？ 你个說明真清楚，勞力。 勞力你，祝你有一個美好个一日，正來尞。